틈. 어릴 적의 그 틈을 어떻게든 다시 열어야 해. 아, 마침내 나에게도 기회가 온 걸까? 틈을 열 수 있는 미지의 힘이라니. 왠지 앞으로 일이 잘 풀릴 것 같아. 좋아. 틈에 조금씩 더 가까워지고 있어. 망설여선 안 돼. 문제가 생기더라도 멈출 수 없어. 틈을 열기 위해서라면 이깟 위험증은 아무것도 아니니까. 기다려줘, 조이.